నేచురల్ చికెన్ కర్రీ తయారు చేయడానికి కావాల్సిన పదార్థాలు. ముందుగా కడిగి పెట్టుకున్న అర కేజీ చికెన్, ఒక పెద్ద ఉల్లిపాయ, 2 టమాటో, 4 పచ్చిమిర్చి, తగినంత నూనె, చిటికెడు పసుపు, 2 టేబుల్ స్పూన్ల కారం, 1 టేబుల్ స్పూన్ అల్లం అండ్ 2 టేబుల్ స్పూన్స్ గరం మసాలా, తగినంత ఉప్పు. తయారు చేయ విధానం: కడిగి పెట్టుకున్న చికెన్లో చిటికెడు పసుపు, 2 టేబుల్ స్పూన్స్ ఆయిల్, కొంచెం జీలకర్ర, ఒక చిన్న స్పూన్ ఆవాలు, కొంచెం మినప్పప్పు వేసుకోవాలి. ఇప్పుడు తరిగి పెట్టుకున్న ఉల్లిపాయలు అందులో వేసుకోవాలి. ఉల్లిపాయలు వేసిన తర్వాత కొంచెం పచ్చిమిర్చి వేసుకోవాలి. ఉల్లిపాయలు కొంచెం మగ్గిన తర్వాత అందులో మిగిలిన అల్లం వెల్లుల్లి పేస్ట్, చిటికెడు పసుపు వేసుకోవాలి. ఇప్పుడు ఇందులో తరిగి పెట్టుకున్న టమాటో ముక్కలు వేయాలి. ఇప్పుడు మూత పెట్టి ఒక 5 నిమిషాలు టమాటోని మగ్గించుకోవాలి. 5 నిమిషాల తర్వాత మూత తీసుకొని చారు పెట్టి అందులో మ్యారినేట్ చేసుకుని చికెన్ వేసుకోవాలి. ఒకసారి కలిపి మరో 5 నిమిషాలు మూత పెట్టుకోవాలి. ఇప్పుడు మూత తీసుకొని ఒకసారి కూరని తిప్పి అందులో గరం మసాలా పౌడర్, కారం, వేసుకొని ఒకసారి తిప్పాలి. ఇందులో మీ రుచికి తగ్గట్టు కొంచెం ఉప్పు వేసుకోవాలి. ఉప్పు చూసుకొని వేసుకోవాలి, ఎందుకంటే మనం మ్యారినేట్ చేసేటప్పుడు చికెన్లో కొంచెం ఉప్పు వేసాం కాబట్టి.
ఇప్పుడు కూర చిక్కగా కావాలనుకున్న వాళ్ళు ఇలా ఉంచుకొని మూత పెట్టుకొని ఒక 10 నిమిషాల తర్వాత ఆపేసుకోవచ్చు. కొంచెం గ్రేవీగా ఉండాలనుకున్న వాళ్ళు దీంట్లో కొంచెం నీళ్ళు వేసుకో. ఇప్పుడు మూత పెట్టుకొని ఒక 10 నిమిషాలు మీడియం ఫ్లేమ్ మీద ఉడికించుకోవాలి. పది నిమిషాల తర్వాత మూత తీసుకొని ఒకసారి తిప్పుకోవాలి. ఇప్పుడు రుచికరమైన నేచురల్ చికెన్ కర్రీ రెడీ. దీన్ని వేడివేడి అన్నంతో తింటే చాలా టేస్ట్. ఇప్పుడు దీన్ని ఒక బౌల్లో తీసుకొని సర్వ్ చేసుకోవాలి. అంతే, ఎంతో రుచికరమైన నేచురల్ చికెన్ కర్రీ రెడీ.